বাংলাদেশত শতে 99আন ফ্যামিলিত হইজ্জা ছাড়া আছে না? অনরা কি হইজ্জা নাই ফেললো বা? ন মাতের দে। আচ্ছা, তোকে না। তোর তো মনে হর দেরি। এই সংসার জগতত যাই, বাফে ফুতে মিল নাই, অরি বউয়ে মিল নাই, কিয়া? ইসলামী শিক্ষার অভাব দেই। ঠিক কি না? অমাই এক্কা ডঁর গরি হঅর ফান ফাল্লা। আল্লাহ কবুল গরক। বাফে ফোয়ারে সম্মান ন দের, ফোয়ায়ে বাফরে সম্মান ন দের, কিয়া? ইসলামী নলেজ নাই দেই, শরীয়তর জ্ঞান নাই দেই। অরিয়ে ফুতর বউরে সম্মান ন দের, ফুতর বউ অরিরে সম্মান ন দের, হইজ্জা। কিয়া? ইসলামী জ্ঞান নাই দেই। আইচ্ছা, জামাইর লই অরির লই হইজ্জা না? ন তো। হম, শতত এক্কান দুইয়ান। কিন্তু শতে 99 ফুতর বউ লই অরির লই হইজ্জা অ না? তো জামাইর লই যদি অরির লই হইজ্জা হম অইলে ফুতর বউ লই অরির লই হইজ্জা অইতো? তইলে বুঝা যার দে, তারার ভিতরে প্রতিহিংসা বেশি, ইসলামী জ্ঞানর অভাব। এই সংসারর অশান্তি কিল্লাই জানো না? যে সংসারর মইধ্যে নামাজ দোয়া ন থাইবো, ইসলামর বিধিবিধান ন থাইবো, কোরআন তেলাওয়াত ন থাইবো, সালাম আদান প্রদান ন থাইবো, ইতারার সংসারত হইজ্জা অইবো। বিয়ার সমত মাইয়াফোয়ার বাফত্তুন জোর গরি যৌতুক দাবি লই ঘর আনিলে বউ ইবে ঘরত আইয়েরে তোঁয়ারে কিলাইবো। কিয়া তে বাবু হঅ দে বা আলে বেশি ন মাইত্তো। তোঁয়ার ফোয়ারে তুঁই বেচি এইসো, টিঁয়া দি কিনি লই দি। হঅ না ন হঅ? কিনি লই দি, না কিনি লই দি, ইবা যে মনে হয় ব্যবহার গরি দিম। অরিয়ে হঅর আজান দিয়ে নামাজ ফরিল। বউয়ে হঅদ্দে মোবাইল চাইয়ুম, বেশি ন মাইত্তো। কিন্তু বাজি ফজর আজান কাইল হদিন তো কইন নারি। আল্লাহ কবুল গরক। অরিয়ে হঅর আজান দিয়ে নামাজ ফরিল।